우리는 살면서 수많은 순간을 겪는다. 기쁨이 찾아올 때는 환하게 웃고, 슬픔이 스며들 때는 가슴 깊이 아파한다. 뜻대로 되는 일이 있을 때는 세상이 나를 위해 열려있는 듯하지만, 어긋나는 순간에는 원망과 불평이 터져 나온다. 왜 나에게만 이런 일이 생기는지, 왜 세상은 공평하지 않은지 끝없는 질문을 던지게 된다. 그러나 깊이 들여다보면 삶에 일어나는 일들은 결코 우연이 아니다. 드러나지 않은 이유가 있고 보이지 않는 맥락이 있다. 그것을 모를 때 우리는 탓한다. 그러나 알게 되면 탓할 수 없게 된다. 인생에서 가장 큰 고통은 사건 자체보다 그 사건을 바라보는 마음에서 비롯된다. 같은 상황을 두고도 어떤 이는 절망에 빠지고 어떤 이는 새로운 길을 본다. 차이는 운명을 어떻게 이해하느냐에 달려 있다. 운명을 알면 억울함은 줄어든다. 불평은 힘을 잃는다. 원망할 자리가 없어진다. 세상 모든 일에는 반드시 이유가 있기 때문이다. 한 걸음 물러서서 생각해보면 지나온 길에 일어난 크고 작은 일들은 다 지금의 나를 만들기 위한 과정이었다. 그때는 감당하기 힘들었던 사건도 시간이 지나면 의미가 달라진다. 아픔은 단단함이 되고 상처는 지혜가 된다. 억울했던 일은 배움이 되고 실패는 성장으로 이어진다. 지금의 눈으로는 이해하기 어려워도 삶은 늘 보이지 않는 설계를 품고 흐른다. 그래서 운명을 아는 자는 원망을 멈춘다. 우리는 원망할 때 세상을 향해 화살을 던진다. 그러나 그 화살은 돌아와 나를 찌른다. 원망은 결국 내 마음을 갉아먹고 내 삶을 무너뜨린다. 반대로 운명을 직시하는 사람은 원망 대신 고요를 얻는다. 이 일이 일어난 데에는 분명한 뜻이 있다. 그렇게 받아들이면 마음은 달라진다. 불행처럼 보였던 일이 새로운 출발의 신호였음을 나중에 깨닫게 된다. 세상은 우연히 굴러가지 않는다. 인연과 사건은 다 연결되어 있다. 오늘의 만남은 어제의 선택에서 비롯되었고, 내일의 결과는 오늘의 태도에서 싹튼다. 작은 씨앗이 나무가 되듯 지금의 한순간이 훗날의 길을 만든다. 그렇기에 모든 일에는 반드시 이유가 있다. 그것을 알면 탓할 수 없다. 탓하는 순간 마음은 과거에 묶인다. 왜 그랬는지, 왜 그런 일이 벌어졌는지 계속해서 뒤를 돌아본다. 하지만 운명을 아는 이는 과거에 매이지 않는다. 그 대신 지금 이 순간을 살아간다. 원망을 놓을 때 마음은 자유로워진다. 자유로워진 마음은 다시 길을 찾는다. 삶에서 중요한 것은 고통을 없애는 것이 아니라 고통의 이유를 아는 것이다. 이유를 알면 고통은 더 이상 적이 아니다. 나를 성장시키는 동반자가 된다. 이유 없는 고통은 없다. 이유 없는 만남도 없다. 이유 없는 실패도 없다. 이유 없는 이별도 없다. 모든 것에는 이유가 있다. 그것을 깨닫는 순간 탓할 수 없다. 우리가 운명을 안다고 말할 때 그것은 단순히 미리 정해진 길을 뜻하지 않는다. 삶을 깊이 이해하고 그 흐름을 받아들인다는 의미다. 받아들임은 무기력한 체념이 아니다. 오히려 가장 큰 용기다. 받아들일 때 마음은 단단해지고 삶은 가벼워진다. 원망이 줄어들고 평온이 자리 잡는다. 많은 이들이 묻는다. 왜 나에게 이런 일이 일어났는가? 그러나 진정한 질문은 달라야 한다. 이 일을 통해 내가 무엇을 배울 수 있는가? 어떤 의미를 찾아낼 수 있는가?
그렇게 질문이 바뀌는 순간 원망은 멈춘다. 삶의 무게가 가벼워진다. 세상 모든 일에는 이유가 있기 때문이다. 운명을 알면 원망은 줄어든다. 탓은 힘을 잃는다. 억울함은 고요 속으로 사라진다. 모든 일에는 이유가 있고 그 이유는 결국 나를 성장으로 이끈다. 그래서 우리는 탓하지 않는다. 그 대신 삶을 배운다. 원망은 사라지고 감사가 남는다. 이것이 운명을 아는 사람의 길이다. 억울함은 인간의 가장 본능적인 감정 중 하나다. 작은 오해에도 억울함은 솟아오르고 예상치 못한 실패에도 억울함은 깊은 상처를 남긴다. 억울함은 자신이 원하지 않은 결과와 마주했을 때 자연스럽게 생기는 반응이다. 그러나 그 억울함에 오래 머무르면 삶은 갇히고 마음은 점점 좁아진다. 억울함을 넘어서는 길은 결코 쉽지 않지만 그것을 넘어설 때 비로소 넓은 세상을 바라볼 수 있다. 억울함은 대개 누군가의 탓으로 돌리며 커진다. 내가 이렇게 된 것은 누구 때문이라는 생각은 잠시 위안을 주지만 오래 지속되면 스스로의 길을 잃게 만든다. 억울함 속에서는 발전도 없고 배움도 없다. 결국 자신이 짊어진 상황을 직면하지 못하고 남에게 책임을 미루는 데서 끝나버린다. 하지만 그 순간에도 배울 수 있는 의미는 분명히 존재한다. 억울함을 다르게 바라보면 그것은 더 이상 짐이 아니라 길잡이가 된다. 세상살이에서 억울함은 불가피하다. 그러나 중요한 것은 억울함 자체가 아니라 그것을 어떻게 소화하느냐다. 억울함을 받아들이는 태도에 따라 삶의 무게가 달라진다. 억울함을 붙잡는 이는 그 무게에 짓눌리고 억울함을 풀어내는 이는 오히려 단단해진다. 억울함을 넘어서기 위해 필요한 것은 상황을 탓하는 것이 아니라 그 안에서 의미를 찾는 것이다. 천하의 일을 맡은 자는 먼저 스스로를 다스려야 한다. 세상이 주는 억울한 상황을 맞닥뜨릴 때 마음을 다스리지 못하면 결국 상황에 끌려다닌다. 스스로를 다스릴 줄 아는 자는 억울함 앞에서도 중심을 잃지 않는다. 외부의 원인이 아무리 복잡하고 불합리해 보여도 자신을 다스리는 힘을 가진 자는 억울함을 한순간의 감정으로 흘려보낸다. 그 감정에 사로잡히지 않고 더 큰 길을 향해 나아가는 힘, 그것이 억울함을 넘어서는 시작이다. 억울함은 억눌린 감정에서 비롯되지만 동시에 나를 바로 보게 하는 기회이기도 하다. 억울함을 느낄 때 사람은 스스로에게 묻는다. 왜 나는 이렇게 분노하는가? 왜 나는 이 상황을 참지 못하는가? 이 질문은 나를 돌아보게 한다. 억울함을 단순한 불운으로만 치부하지 않고 자기 성찰의 계기로 삼을 때 억울함은 더 이상 장애물이 아니다. 오히려 자기 자신을 깊이 아는 길이 된다. 마음을 다스린 자만이 참으로 자유롭다. 억울함에 빠진 사람은 자유롭지 않다. 억울함은 과거에 묶어두고 그 감정을 반복해서 되새기게 한다. 그러나 마음을 다스리면 억울함은 묶어두는 줄이 아니라 풀어내는 열쇠가 된다. 자유로운 사람은 억울함을 붙잡지 않는다. 그 감정이 스쳐 지나가게 두고 다시 걸어갈 길을 바라본다. 억울함은 나와 타인을 잇는 관계에서도 드러난다. 오해와 갈등, 불공정한 대우는 억울함을 낳는다. 그러나 억울함에 오래 머물면 관계는 끊어진다. 서로를 향한 신뢰는 깨어지고 불신만 남는다. 억울함을 넘어서려면 관계를 보는 시선도 달라져야 한다. 상대를 원망하기보다 그 상황에서 내가 얻을 수 있는 교훈을 찾는다면 관계는 단절이 아니라 더 깊어지는 계기가 될 수 있다. 삶에서 억울한 순간을 피할 수 없다면
그 순간을 통해 배워야 한다. 억울함을 딛고 일어선 사람은 더 강해지고 더 넓은 시야를 갖게 된다. 억울함을 반복적으로 떠올리며 분노하는 사람은 그 자리에서 멈춰선다. 억울함을 다르게 해석할 때 그 경험은 성장을 위한 자양분이 된다. 원망은 군자의 길이 아니다. 원망은 자신을 작게 만든다. 원망하는 동안 삶은 앞으로 나아가지 못한다. 군자의 길은 원망이 아니라 수용이다. 수용은 체념과 다르다. 체념은 무력하게 무너지는 것이지만 수용은 상황을 있는 그대로 받아들이면서도 그 안에서 길을 찾는 것이다. 억울한 상황도 받아들일 수 있을 때 삶은 더 단단해진다. 억울함을 넘어서려면 관점을 바꾸어야 한다. 억울함을 억지로 지우려는 것이 아니라 그 안에서 배움을 찾는 것이다. 억울함은 내 한계를 깨닫게 하고 나의 욕심을 드러내게 하며 내가 집착하고 있던 가치를 보여준다. 억울함을 통해 내가 무엇을 붙잡고 있었는지를 본다면 그 순간은 단순한 불운이 아니라 성장의 계기가 된다. 검토되지 않은 삶은 살 가치가 없다. 억울함은 내 삶을 검토할 기회를 준다. 억울함이 없다면 나는 쉽게 자만에 빠지고 자신이 옳다고만 생각하게 된다. 억울함을 경험할 때 비로소 나를 돌아본다. 무엇이 부족했는지, 어디서 잘못 판단했는지, 어떤 길로 가야 하는지. 억울함은 삶을 검토하게 하고 그 검토는 더 나은 길을 찾게 한다. 억울함을 넘어서는 힘은 단단한 자기 성찰에서 나온다. 억울한 순간에도 나를 돌아볼 수 있다면 그 순간은 단순한 불행이 아니라 새로운 눈을 뜨는 기회가 된다. 억울함이 주는 고통은 깊지만 그 고통을 통해 삶을 검토할 수 있다면 그것은 이미 값진 선물이 된다. 삶은 언제나 뜻대로 흘러가지 않는다. 오해, 실패, 불공정은 언제든 찾아온다. 그러나 그것들을 억울함으로만 받아들일지 아니면 배움으로 바꿀지는 나의 선택이다. 억울함을 넘어서려는 노력은 결국 내 삶의 깊이를 결정한다. 원망을 멈출 때 마음은 단단해지고 억울함을 뛰어넘을 때 새로운 길이 열린다. 실패는 누구에게나 낯설지 않다. 살아가는 동안 크고 작은 실패를 겪지 않은 사람은 없다. 기대했던 일이 무너지고 공들였던 노력이 헛수고처럼 보이는 순간이 찾아온다. 그때 마음은 쉽게 무너진다. 스스로를 원망하거나 타인을 탓하며 억울함에 사로잡히기도 한다. 그러나 실패는 단순한 패배가 아니다. 실패에는 이유가 있다. 그 이유를 읽을 수 있을 때 실패는 더 이상 걸림돌이 아니라 이정표가 된다. 실패를 두려워하는 것은 당연하다. 하지만 실패를 거부하는 순간 성장은 멈춘다. 실패는 고통스럽지만 동시에 배움의 기회다. 실패 속에는 내가 알지 못했던 나의 모습이 담겨 있다. 내가 집착하던 욕심이 드러나고 내가 놓치고 있던 균형이 드러난다. 실패는 단순한 실수의 결과가 아니라 나를 다듬는 과정이다. 사람의 일에는 준비와 시기가 어긋나면 기회는 지나간다. 실패는 단순히 능력이 부족해서 오는 것만이 아니다. 준비가 덜 되었거나 시기가 맞지 않았기 때문에 일어나기도 한다. 때로는 같은 노력이 어떤 시점에는 결실을 맺지 못하지만 다른 시점에는 큰 성과로 돌아오기도 한다. 실패는 나의 무가치함을 증명하는 것이 아니라 아직 맞지 않는 순간을 알려주는 신호다. 실패를 경험한 사람은 마음이 무너진다. 그러나 마음이 무너진 그 자리에 새로운 길이 열린다. 실패는 끝이 아니라 새로운 시작을 준비하는 과정이다. 실패가 없었다면
결코 배우지 못했을 것들을 실패는 가르쳐 준다. 사람은 누구나 성공만을 원한다. 하지만 성공만으로는 성장할 수 없다. 성공은 기쁨을 주지만 실패는 성찰을 준다. 실패 속에서 배우는 것은 성공보다 깊다. 실패는 나를 돌아보게 하고 내가 서 있는 자리를 정확히 보게 만든다. 길을 잃어본 자만이 바른 길을 찾는다. 실패는 길을 잃은 경험이다. 그러나 길을 잃지 않았다면 진정한 길의 소중함을 알지 못한다. 실패는 방황처럼 보이지만 결국 새로운 길을 안내한다. 실패가 없다면 우리는 늘 같은 자리에 머무른다. 길을 잃어본 자만이 비로소 올바른 길을 찾는다. 실패는 단순한 잘못이 아니라 더 나은 길로 이끄는 과정이다. 실패는 마음의 태도를 시험한다. 실패 앞에서 좌절하는 사람은 그 자리에 멈추지만 실패를 계단으로 삼는 사람은 더 높이 오른다. 실패를 받아들이는 태도에 따라 삶의 흐름이 달라진다. 실패를 부끄러워하는 이에게 실패는 낙인이지만 실패를 배우는 이에게 실패는 스승이다. 실패는 늘 불공평하게 다가오는 듯 보인다. 어떤 이는 조금의 노력에도 쉽게 성취를 얻고 어떤 이는 온 힘을 다해도 넘어지기 일쑤다. 그러나 실패의 의미는 결과만으로 판단할 수 없다. 그 안에는 개인에게 꼭 필요한 배움이 숨어 있다. 실패를 억울함으로만 본다면 그 배움은 사라진다. 하지만 이유를 찾는 사람은 실패 속에서 길을 얻는다. 작은 실천을 지키지 못하면 큰 일도 이루기 어렵다. 실패는 작은 균열에서 시작된다. 사소한 습관의 무너짐, 작은 태도의 흐트러짐, 보이지 않는 부주의가 큰 실패로 이어진다. 그러나 그 작은 것들을 돌아볼 수 있다면 실패는 큰 교훈이 된다. 작은 것을 지키는 태도가 쌓여 큰 성취를 만든다. 실패는 작은 것을 돌아보라는 신호이기도 하다. 실패를 반복하는 이유는 배우지 않기 때문이다. 실패를 통해 자신을 돌아보지 않는 사람은 같은 자리에 머문다. 그러나 실패에서 의미를 찾는 사람은 같은 실수를 반복하지 않는다. 실패가 단순한 아픔으로 끝나지 않고 성장의 계단이 된다. 실패를 두려워하는 사람은 도전조차 하지 않는다. 그러나 도전 없는 삶에는 배움도 없다. 실패를 겪어본 사람만이 진짜 용기를 안다. 실패는 용기를 꺾지 않고 오히려 더 단단하게 한다. 실패 속에서 용기를 잃지 않은 사람은 결국 더 멀리 간다. 인생은 괴로움과 결핍으로 가득하다. 그것을 직시할 때 비로소 지혜가 시작된다. 실패는 괴로움이다. 그러나 그 괴로움을 외면하면 삶은 더 힘들어진다. 실패를 직시하는 순간 지혜가 싹 튼다. 실패를 무시하면 같은 괴로움이 반복된다. 실패는 괴롭지만 그것을 받아들이는 순간 삶은 달라진다. 실패는 단순한 상처가 아니라 지혜의 문을 여는 열쇠다. 삶에서 실패를 피할 수는 없다. 중요한 것은 실패를 어떻게 바라보느냐다. 실패 속에 숨겨진 이유를 읽을 수 있다면 실패는 더 이상 두려움의 대상이 아니다. 실패는 나를 깨우는 신호이고 새로운 길을 여는 열쇠다. 실패를 통해 배움을 얻는 순간 실패는 더 이상 실패가 아니다. 사람의 삶은 만남과 이별로 짜여 있다. 태어나면서부터 부모를 만나고 성장하면서 친구를 사귀며 살아가면서 수많은 사람들과 인연을 맺는다. 그러나 그 모든 만남이 영원히 이어지지는 않는다. 어떤 인연은 오래 곁에 머물지만 어떤 인연은 한순간 스쳐 지나간다. 마음은 머물기를 바라지만 삶은 끊임없이 흘러가며 이별을 만든다.
만남과 이별은 선택이 아니라 삶의 본질이다. 처음 만남은 언제나 설렘을 준다. 예기치 못한 상황에서 마주한 사람, 우연처럼 보이지만 필연이었던 인연, 그 순간은 삶의 길을 바꾸어 놓는다. 만남이 주는 기쁨은 크다. 그러나 언젠가 다가올 이별은 피할 수 없다. 이별이 두려워 만남을 거부한다면 삶은 더 빈약해진다. 만남이 있기에 기쁨이 있고 이별이 있기에 그 만남은 더 소중하다. 삶은 모여드는 흐름이자 흩어지는 바람이다. 만남은 모여드는 흐름이다. 하지만 언젠가는 바람처럼 흩어진다. 그것이 무상함처럼 보일 수 있지만 그 흐름이 있었기에 삶은 다채로워진다. 영원히 머무를 수 없다면 그 순간을 깊이 누리는 것이 지혜다. 만남과 이별을 억지로 붙잡으려 하지 않고 흐름에 맡길 때 마음은 고요해진다. 이별은 아픔을 남긴다. 가까운 사람일수록 그 이별은 마음에 깊은 흔적을 남긴다. 그러나 이별은 삶을 단단하게 만든다. 이별을 통해 우리는 비로소 만남의 가치를 안다. 그리고 이별 속에서 자신이 진정으로 붙잡아야 할 것이 무엇인지 깨닫는다. 이별은 단순한 상실이 아니라 삶이 전해주는 가르침이다. 좋은 사람을 가까이 하면 향기에 물들고 나쁜 사람을 가까이 하면 악취에 물든다. 만남은 단순한 우연이 아니라 삶의 방향을 바꾼다. 누구를 가까이 하느냐에 따라 삶은 달라진다. 좋은 사람과의 만남은 나를 더 맑게 하고 나쁜 사람과의 만남은 나를 더 어둡게 만든다. 만남과 이별을 통해 우리는 결국 나의 모습을 만들어간다. 그러므로 만남은 선택의 순간이고 이별은 정리의 순간이다. 때로는 가까웠던 인연과 멀어질 때가 온다. 마음은 붙잡고 싶어도 흐름은 이미 다른 길을 향하고 있다. 그럴 때 억지로 붙잡으려 하면 오히려 관계는 상처로 끝난다. 자연스럽게 떠나보내는 것이 더 깊은 지혜다. 인연은 붙잡는 데서 오래 가는 것이 아니라 놓을 줄 아는 데서 길어진다. 만남은 나를 변화시킨다. 전혀 알지 못했던 세계를 알게 하고 새로운 가능성을 보여준다. 만남이 없었다면 알 수 없었던 길을 만남은 열어준다. 그리고 그 길에서 얻은 경험은 나를 단단하게 만든다. 행복한 가정은 모두 닮아 있지만 불행한 가정은 제각기 불행하다. 이 말은 사람과의 관계에도 그대로 적용된다. 좋은 만남은 비슷한 울림을 준다. 평온하고 따뜻하며 성장으로 이어진다. 하지만 어그러진 만남은 각기 다른 상처를 남긴다. 어떤 만남은 배신으로, 어떤 만남은 오해로, 또 어떤 만남은 무관심으로 끝난다. 그러나 그 어떤 만남도 이유 없이 다가오지 않는다. 좋든 나쁘든 그 만남은 삶을 깊게 만들기 위한 과정이다. 이별은 때로 불공평하게 느껴진다. 더 머물러 주었으면 하는 인연이 가장 먼저 떠나고 차라리 떠났으면 하는 인연이 오래 곁에 남기도 한다. 그러나 거기에도 이유가 있다. 떠나는 인연은 나에게 남겨진 빈자리를 보게 하고 남는 인연은 내가 품어야 할 무게를 보여준다. 만남과 이별은 그렇게 균형을 맞추며 삶을 이끈다. 마음을 고요히 하면 영혼은 그 깊이를 드러낸다. 이별은 흔들림을 남기지만 마음을 고요히 하면 그 속에서 깊은 울림을 발견할 수 있다. 이별의 아픔을 억지로 지우려 하지 않고 그 아픔을 마음에 담아두면 삶은 더 넓어진다. 이별은 나를 고요하게 만들고 그 고요 속에서 나는 더 깊어진다. 만남과 이별은 결국 내 삶을 이루는 두 축이다. 만나면서 배우고 떠나보내면서 성장한다.
붙잡을 수 없는 흐름 속에서 우리는 결국 자신을 찾는다. 만남의 기쁨이 삶을 풍요롭게 한다면 이별의 아픔은 삶을 단단하게 만든다. 그 두 가지가 어우러져 삶은 더 넓고 깊어진다. 고통은 누구도 피할 수 없는 동반자다. 기쁨이 찾아올 때는 잠시 안식할 수 있지만 인생의 긴 흐름 속에서 고통은 늘 모습을 바꿔 나타난다. 질병, 상실, 실패, 외로움, 불안, 고통의 얼굴은 수없이 많다. 누구에게나 찾아오지만 사람마다 받아들이는 방식은 다르다. 어떤 이는 고통 앞에서 무너지고 어떤 이는 고통 속에서 새로운 힘을 발견한다. 차이는 고통을 어떻게 바라보느냐에 달려 있다. 겉으로는 이유 없는 불행처럼 보이는 고통도 사실은 내 삶을 더 깊게 만들기 위한 과정일 수 있다. 보이지 않는 손이 고통을 이끌어 내 삶을 단련하고 있는 것이다. 이해할 수 없는 순간에도 그 안에는 숨겨진 뜻이 있다. 고통은 강한 자를 더 강하게 만든다. 고통은 무너뜨리는 힘이기도 하지만 동시에 세워주는 힘이다. 고통을 견뎌낸 사람은 더 단단해진다. 아픔을 직면한 사람만이 그 아픔을 넘어서는 길을 알게 된다. 고통은 우리의 약함을 드러내지만 그 약함을 마주했을 때 우리는 비로소 강해진다. 고통을 피하려 할수록 더 깊이 빠져든다. 고통을 부정하면 고통은 더 크게 다가온다. 그러나 고통을 인정하면 마음은 차분해지고 새로운 길을 모색할 힘이 생긴다. 고통은 외면의 대상이 아니라 이해의 대상이다. 슬픔은 지나가고 지혜는 남는다. 고통은 반드시 흔적을 남긴다. 하지만 그 흔적이 단순한 상처로만 남는 것은 아니다. 슬픔이 지나간 자리에는 지혜가 자란다. 고통의 순간에는 보이지 않던 의미가 시간이 흐르면 드러난다. 그때 비로소 깨닫는다. 아픔이 없었다면 얻을 수 없었던 지혜가 있다는 것을. 고통은 마음의 성장을 이끄는 가장 확실한 길이다. 즐거움은 순간의 만족을 주지만 고통은 삶을 깊이 바라보게 한다. 고통을 겪지 않은 사람은 자신을 알지 못한다. 고통을 겪어야 마음의 뿌리가 깊어진다. 고통은 사람을 가려낸다. 고통 앞에서 진짜 의지가 드러나고 진짜 관계가 드러난다. 평안할 때는 누구나 곁에 있지만 고통이 닥치면 진실이 밝혀진다. 고통은 사람을 시험하지만 그 시험 속에서 무엇이 진짜인지 드러난다. 일어나는 일을 사랑하라. 그것이 자유의 길이다. 고통이 찾아올 때 저항하면 마음은 더 무너진다. 그러나 고통마저 받아들일 수 있다면 마음은 자유롭다. 일어나는 일을 있는 그대로 받아들이는 태도는 체념이 아니라 해방이다. 고통을 거부하지 않고 끌어안는 순간 마음은 더 이상 휘둘리지 않는다. 그 자유가 새로운 힘을 만든다. 고통은 삶의 방향을 바꾸는 전환점이 되기도 한다. 한 번의 큰 고통은 잘못된 길에서 돌아서게 하고 놓치고 있던 가치를 다시 붙잡게 한다. 고통이 아니었다면 끝내 깨닫지 못했을 것들을 고통은 단숨에 드러낸다. 고통은 나를 비운다. 자존심을 비우고 욕망을 비우고 집착을 비운다. 고통 속에서 비워진 자리에 새롭게 채워지는 것은 단단한 의지와 깊은 지혜다. 고통은 삶의 빈틈을 드러내지만 그 빈틈을 채우는 힘도 함께 준다. 화를 다스리지 못하면 몸과 마음을 해친다. 고통 속에서 분노는 쉽게 피어난다. 그러나 분노는 고통을 줄여주지 않는다. 오히려 고통을 키운다. 고통을 다스리는 방법은 분노가 아니라 평정이다. 마음을 다스릴 때
고통은 더 이상 나를 무너뜨리는 적이 되지 않는다. 오히려 나를 다듬는 벗이 된다. 삶에서 고통은 불가피하다. 그러나 고통이 무너뜨릴지 세워줄지는 나의 태도에 달려 있다. 고통을 다스리는 순간 그 고통은 새로운 힘으로 바뀐다. 보이지 않는 손은 그렇게 고통을 통해 우리를 더 깊은 곳으로 이끌고 있다. 받아들임은 단순히 체념이 아니다. 체념은 무력한 포기이지만 받아들임은 능동적인 수용이다. 삶은 늘 예상치 못한 방식으로 흘러간다. 계획과 의지가 아무리 완벽해 보여도 현실은 다른 길을 내민다. 이때 받아들임은 흐름을 막으려는 고집을 내려놓게 한다. 받아들임은 무너짐이 아니라 새로운 시작을 품는 힘이다. 거부할수록 고통은 깊어진다. 억지로 막으려 할수록 더 큰 힘으로 다가온다. 그러나 받아들일 때 마음은 비로소 자유로워진다. 그것은 패배가 아니라 지혜다. 받아들임은 상황에 끌려가는 것이 아니라 상황 속에서 새로운 길을 발견하는 능력이다. 자연의 법칙에 순응하는 것이야말로 가장 큰 자유다. 삶은 자연의 흐름과 다르지 않다. 계절이 바뀌고 낮과 밤이 교차하듯 삶의 기쁨과 슬픔도 이어진다. 자연의 변화를 거부하지 않듯 삶의 변화를 거부하지 않는 것이 자유다. 억지로 고통을 피하려 하기보다 그 고통조차 자연의 일부로 받아들일 때 마음은 구속에서 벗어난다. 받아들임은 나를 단단하게 한다. 억지로 저항하는 힘은 잠시 버티게 하지만 오래가지는 못한다. 받아들임은 그 이상의 힘이다. 어떤 상황에도 흔들리지 않고 중심을 잡게 한다. 중심을 잡은 마음은 쉽게 무너지지 않는다. 사람은 누구나 뜻대로 되지 않는 일 앞에서 화를 낸다. 그러나 그 화가 상황을 바꾸지는 못한다. 화는 오히려 마음을 갉아먹고 관계를 해친다. 받아들임은 화 대신 평정을 선택하게 한다. 평정은 나를 살리고 관계를 살린다. 큰 고난을 이겨낸 자만이 큰 사람이다. 고난을 피하려는 사람은 작아지고 고난을 받아들이는 사람은 커진다. 받아들임은 고난을 무너뜨리지 않는다. 오히려 고난을 껴안아 나의 일부로 만든다. 그 과정에서 사람은 깊어진다. 받아들임은 고난을 없애는 힘이 아니라 고난을 견딜 수 있는 힘이다. 받아들임은 관계에서도 중요하다. 사람은 누구나 서로 다르다. 성격, 습관, 가치관이 다르다. 그 다름을 억지로 바꾸려 하면 갈등이 생긴다. 그러나 받아들일 때 갈등은 줄어든다. 다름은 싸움의 씨앗이 아니라 성장의 기회가 된다. 받아들임은 관계를 부드럽게 하고 나를 유연하게 만든다. 받아들임은 또한 나 자신을 향한다. 스스로의 한계와 약점을 받아들이지 못하면 늘 불안하다. 비교와 열등감은 받아들임이 없을 때 생긴다. 그러나 나의 부족함을 인정하면 불안은 줄어든다. 부족함은 숨길 것이 아니라 성장의 발판이다. 받아들일 때 비로소 나 자신과 화해할 수 있다. 운명을 거부하는 자는 사슬에 묶이고 운명을 받아들이는 자는 자유를 얻는다. 받아들임은 운명을 향한 가장 큰 지혜다. 받아들이는 순간 억울함은 줄어들고 원망은 사라진다. 마음은 자유로워진다. 받아들임은 나를 사슬에서 풀어주고 다시 길을 걸을 수 있게 한다. 받아들임은 지혜로운 선택이다. 세상은 언제나 내 뜻대로 움직이지 않는다. 뜻밖의 일, 이해할 수 없는 일, 원하지 않는 일이 늘 일어난다. 받아들일 수 없다면 그 모든 일은 고통이 된다.
그러나 받아들일 수 있다면 그 모든 일은 배움이 된다. 세상을 이기는 가장 현명한 방법은 세상과 협력하는 것이다. 받아들임은 협력의 태도다. 세상과 싸우지 않고 세상과 협력하는 것이다. 세상은 늘 흐른다. 그 흐름을 거스르지 않고 함께 흐를 때 삶은 평온해진다. 받아들임은 세상을 거부하지 않는 지혜다. 받아들임은 순간을 깊게 살게 한다. 받아들이지 못하면 지금을 흘려보내고 늘 다른 순간을 원한다. 그러나 받아들이면 지금이 온전히 내 것이 된다. 지금 이 순간을 받아들이는 태도가 삶을 충만하게 한다. 삶은 뜻대로 되지 않는다. 그러나 받아들임은 그 뜻밖의 흐름을 내 삶의 일부로 품는다. 그 순간 마음은 더 이상 흔들리지 않는다. 받아들임은 내면의 가장 큰 자유를 열어준다. 삶을 돌아보면 원망으로 채워진 순간들이 많다. 남이 나를 이해해주지 않을 때, 정성을 다했음에도 인정받지 못할 때, 불공평하게 다가오는 현실을 마주할 때, 원망은 저절로 피어난다. 그러나 원망은 결코 문제를 해결하지 못한다. 오히려 마음을 더 무겁게 하고 삶을 더 좁게 만든다. 원망을 붙들면 시선은 과거에 갇히고 감사는 사라진다. 원망을 내려놓을 때 비로소 보이는 것이 있다. 여전히 내 곁에 남아있는 것들, 잃지 않은 것들, 주어졌지만 당연하게 여겨 잊고 있던 것들이다. 원망을 내려놓는 순간 그 빈자리에 감사가 들어온다. 감사는 억지로 만들어내는 감정이 아니다. 원망을 놓아야만 비로소 스스로 피어난다. 감사는 고결한 영혼의 기억이다. 감사는 삶을 되돌아보는 시선에서 비롯된다. 지금 있는 것, 이미 주어진 것, 지나간 시간 속에서 얻은 것을 돌아볼 때 감사는 생겨난다. 원망이 가득할 때는 이런 것들이 보이지 않는다. 하지만 원망을 내려놓는 순간, 마음은 기억 속에서 빛나는 순간들을 발견한다. 그것을 떠올릴 때 삶은 고결해지고 영혼은 단단해진다. 감사는 단순히 기쁠 때만 생기는 것이 아니다. 고통 속에서도 감사는 피어난다. 시련은 나를 아프게 하지만 동시에 새로운 눈을 열어준다. 고통의 의미를 찾을 수 있다면 그 안에서도 감사할 이유는 충분하다. 감사는 상황이 아니라 태도의 문제다. 은혜를 잊지 않는 것이 인간의 도리다. 사람은 쉽게 받은 것을 잊는다. 도움을 받았을 때는 잠시 고마워하지만 시간이 지나면 당연한 것으로 여긴다. 그러다 작은 손해나 불운이 생기면 곧바로 원망한다. 그러나 진정한 도리는 은혜를 잊지 않는 것이다. 받은 은혜를 오래 기억하는 사람은 작은 불운에도 쉽게 흔들리지 않는다. 원망 대신 감사가 자리하는 사람은 관계를 더 깊고 넓게 만든다. 감사는 관계를 회복시킨다. 원망은 사람 사이를 멀어지게 하고 감사는 사람 사이를 이어준다. 원망은 서로에게 상처를 남기지만 감사는 서로에게 빛을 남긴다. 작은 말 한마디에 감사, 작은 행동의 고마움은 관계를 지켜주는 힘이다. 감사는 또한 삶의 관점을 바꾼다. 원망이 앞설 때는 부족한 것만 보인다. 그러나 감사가 자리할 때는 이미 가진 것이 눈에 들어온다. 부족함은 줄어들고 충만함은 커진다. 남이 가진 것을 부러워하지 말라. 그대에게 주어진 것에 만족하라. 감사의 마음은 비교를 멈추게 한다. 비교는 원망을 키우고 만족을 없앤다. 그러나 내게 주어진 것에 눈을 돌리면 감사는 자연스럽게 싹튼다. 감사는 더 큰 것을 얻었을 때 오는 것이 아니라
이미 주어진 것을 볼 줄 알 때 생겨난다. 원망은 끊임없이 남을 바라보게 하지만 감사는 자신을 돌아보게 한다. 원망은 결핍을 떠올리게 하지만 감사는 충만을 느끼게 한다. 원망은 불안을 키우고 감사는 평온을 키운다. 행복은 외부의 조건에서 오지 않는다. 행복은 내 마음에서 자라난다. 감사는 마음이 만들어낸다. 외부의 조건이 아무리 좋더라도 원망이 가득하다면 행복은 오지 않는다. 그러나 조건이 부족해도 감사가 가득하다면 삶은 충분히 행복하다. 감사는 외부의 결과가 아니라 내면의 결단이다. 원망을 놓으면 시선은 달라진다. 억울한 일 속에서도 얻은 배움이 보이고 상실 속에서도 남은 것이 보인다. 불공평 속에서도 여전히 내 곁에 있는 소중한 것들이 보인다. 원망을 놓는 순간 삶은 더 이상 결핍이 아니라 충만이 된다. 그 충만은 감사로 이어진다. 다시 반복해서 들어보시겠습니다. 우리는 살면서 수많은 순간을 겪는다. 기쁨이 찾아올 때는 환하게 웃고 슬픔이 스며들 때는 가슴 깊이 아파한다. 뜻대로 되는 일이 있을 때는 세상이 나를 위해 열려있는 듯하지만 어긋나는 순간에는 원망과 불평이 터져 나온다. 왜 나에게만 이런 일이 생기는지, 왜 세상은 공평하지 않은지 끝없는 질문을 던지게 된다. 그러나 깊이 들여다보면 삶에 일어나는 일들은 결코 우연이 아니다. 드러나지 않은 이유가 있고 보이지 않는 맥락이 있다. 그것을 모를 때 우리는 탓한다. 그러나 알게 되면 탓할 수 없게 된다. 인생에서 가장 큰 고통은 사건 자체보다 그 사건을 바라보는 마음에서 비롯된다. 같은 상황을 두고도 어떤 이는 절망에 빠지고 어떤 이는 새로운 길을 본다. 차이는 운명을 어떻게 이해하느냐에 달려 있다. 운명을 알면 억울함은 줄어든다. 불평은 힘을 잃는다. 원망할 자리가 없어진다. 세상 모든 일에는 반드시 이유가 있기 때문이다. 한 걸음 물러서서 생각해보면 지나온 길에 일어난 크고 작은 일들은 다 지금의 나를 만들기 위한 과정이었다. 그때는 감당하기 힘들었던 사건도 시간이 지나면 의미가 달라진다. 아픔은 단단함이 되고 상처는 지혜가 된다. 억울했던 일은 배움이 되고 실패는 성장으로 이어진다. 지금의 눈으로는 이해하기 어려워도 삶은 늘 보이지 않는 설계를 품고 흐른다. 그래서 운명을 아는 자는 원망을 멈춘다. 우리는 원망할 때 세상을 향해 화살을 던진다. 그러나 그 화살은 돌아와 나를 찌른다. 원망은 결국 내 마음을 갉아먹고 내 삶을 무너뜨린다. 반대로 운명을 직시하는 사람은 원망 대신 고요를 얻는다. 이 일이 일어난 데에는 분명한 뜻이 있다. 그렇게 받아들이면 마음은 달라진다. 불행처럼 보였던 일이 새로운 출발의 신호였음을 나중에 깨닫게 된다. 세상은 우연히 굴러가지 않는다. 인연과 사건은 다 연결되어 있다. 오늘의 만남은 어제의 선택에서 비롯되었고 내일의 결과는 오늘의 태도에서 싹튼다. 작은 씨앗이 나무가 되듯 지금의 한순간이 훗날의 길을 만든다. 그렇기에 모든 일에는 반드시 이유가 있다. 그것을 알면 탓할 수 없다. 탓하는 순간 마음은 과거에 묶인다. 왜 그랬는지, 왜 그런 일이 벌어졌는지 계속해서 뒤를 돌아본다. 하지만 운명을 아는 이는 과거에 매이지 않는다. 그 대신 지금 이 순간을 살아간다. 원망을 놓을 때 마음은 자유로워진다. 자유로워진 마음은 다시 길을 찾는다.
삶에서 중요한 것은 고통을 없애는 것이 아니라 고통의 이유를 아는 것이다. 이유를 알면 고통은 더 이상 적이 아니다. 나를 성장시키는 동반자가 된다. 이유 없는 고통은 없다. 이유 없는 만남도 없다. 이유 없는 실패도 없다. 이유 없는 이별도 없다. 모든 것에는 이유가 있다. 그것을 깨닫는 순간 탓할 수 없다. 우리가 운명을 안다고 말할 때 그것은 단순히 미리 정해진 길을 뜻하지 않는다. 삶을 깊이 이해하고 그 흐름을 받아들인다는 의미다. 받아들임은 무기력한 체념이 아니다. 오히려 가장 큰 용기다. 받아들일 때 마음은 단단해지고 삶은 가벼워진다. 원망이 줄어들고 평온이 자리 잡는다. 많은 이들이 묻는다. 왜 나에게 이런 일이 일어났는가? 그러나 진정한 질문은 달라야 한다. 이 일을 통해 내가 무엇을 배울 수 있는가? 어떤 의미를 찾아낼 수 있는가? 그렇게 질문이 바뀌는 순간 원망은 멈춘다. 삶의 무게가 가벼워진다. 세상 모든 일에는 이유가 있기 때문이다. 운명을 알면 원망은 줄어든다. 탓은 힘을 잃는다. 억울함은 고요 속으로 사라진다. 모든 일에는 이유가 있고 그 이유는 결국 나를 성장으로 이끈다. 그래서 우리는 탓하지 않는다. 그 대신 삶을 배운다. 원망은 사라지고 감사가 남는다. 이것이 운명을 아는 사람의 길이다. 억울함은 인간의 가장 본능적인 감정 중 하나다. 작은 오해에도 억울함은 솟아오르고 예상치 못한 실패에도 억울함은 깊은 상처를 남긴다. 억울함은 자신이 원하지 않은 결과와 마주했을 때 자연스럽게 생기는 반응이다. 그러나 그 억울함에 오래 머무르면 삶은 갇히고 마음은 점점 좁아진다. 억울함을 넘어서는 길은 결코 쉽지 않지만 그것을 넘어설 때 비로소 넓은 세상을 바라볼 수 있다. 억울함은 대개 누군가의 탓으로 돌리며 커진다. 내가 이렇게 된 것은 누구 때문이라는 생각은 잠시 위안을 주지만 오래 지속되면 스스로의 길을 잃게 만든다. 억울함 속에서는 발전도 없고 배움도 없다. 결국 자신이 짊어진 상황을 직면하지 못하고 남에게 책임을 미루는 데서 끝나버린다. 하지만 그 순간에도 배울 수 있는 의미는 분명히 존재한다. 억울함을 다르게 바라보면 그것은 더 이상 짐이 아니라 길잡이가 된다. 세상살이에서 억울함은 불가피하다. 그러나 중요한 것은 억울함 자체가 아니라 그것을 어떻게 소화하느냐다. 억울함을 받아들이는 태도에 따라 삶의 무게가 달라진다. 억울함을 붙잡는 이는 그 무게에 짓눌리고 억울함을 풀어내는 이는 오히려 단단해진다. 억울함을 넘어서기 위해 필요한 것은 상황을 탓하는 것이 아니라 그 안에서 의미를 찾는 것이다. 천하의 일을 맡은 자는 먼저 스스로를 다스려야 한다. 세상이 주는 억울한 상황을 맞닥뜨릴 때 마음을 다스리지 못하면 결국 상황에 끌려다닌다. 스스로를 다스릴 줄 아는 자는 억울함 앞에서도 중심을 잃지 않는다. 외부의 원인이 아무리 복잡하고 불합리해 보여도 자신을 다스리는 힘을 가진 자는 억울함을 한순간의 감정으로 흘려보낸다. 그 감정에 사로잡히지 않고 더 큰 길을 향해 나아가는 힘, 그것이 억울함을 넘어서는 시작이다. 억울함은 억눌린 감정에서 비롯되지만 동시에 나를 바로 보게 하는 기회이기도 하다. 억울함을 느낄 때 사람은 스스로에게 묻는다. 왜 나는 이렇게 분노하는가? 왜 나는 이 상황을 참지 못하는가? 이 질문은 나를 돌아보게 한다.
억울함을 단순한 불운으로만 치부하지 않고 자기 성찰의 계기로 삼을 때 억울함은 더 이상 장애물이 아니다. 오히려 자기 자신을 깊이 아는 길이 된다. 마음을 다스린 자만이 참으로 자유롭다. 억울함에 빠진 사람은 자유롭지 않다. 억울함은 과거에 묶어두고 그 감정을 반복해서 되새기게 한다. 그러나 마음을 다스리면 억울함은 묶어두는 줄이 아니라 풀어내는 열쇠가 된다. 자유로운 사람은 억울함을 붙잡지 않는다. 그 감정이 스쳐 지나가게 두고 다시 걸어갈 길을 바라본다. 억울함은 나와 타인을 잇는 관계에서도 드러난다. 오해와 갈등, 불공정한 대우는 억울함을 낳는다. 그러나 억울함에 오래 머물면 관계는 끊어진다. 서로를 향한 신뢰는 깨어지고 불신만 남는다. 억울함을 넘어서려면 관계를 보는 시선도 달라져야 한다. 상대를 원망하기보다 그 상황에서 내가 얻을 수 있는 교훈을 찾는다면 관계는 단절이 아니라 더 깊어지는 계기가 될 수 있다. 삶에서 억울한 순간을 피할 수 없다면 그 순간을 통해 배워야 한다. 억울함을 딛고 일어선 사람은 더 강해지고 더 넓은 시야를 갖게 된다. 억울함을 반복적으로 떠올리며 분노하는 사람은 그 자리에서 멈춰선다. 억울함을 다르게 해석할 때 그 경험은 성장을 위한 자양분이 된다. 원망은 군자의 길이 아니다. 원망은 자신을 작게 만든다. 원망하는 동안 삶은 앞으로 나아가지 못한다. 군자의 길은 원망이 아니라 수용이다. 수용은 체념과 다르다. 체념은 무력하게 무너지는 것이지만 수용은 상황을 있는 그대로 받아들이면서도 그 안에서 길을 찾는 것이다. 억울한 상황도 받아들일 수 있을 때 삶은 더 단단해진다. 억울함을 넘어서려면 관점을 바꾸어야 한다. 억울함을 억지로 지우려는 것이 아니라 그 안에서 배움을 찾는 것이다. 억울함은 내 한계를 깨닫게 하고 나의 욕심을 드러내게 하며 내가 집착하고 있던 가치를 보여준다. 억울함을 통해 내가 무엇을 붙잡고 있었는지를 본다면 그 순간은 단순한 불운이 아니라 성장의 계기가 된다. 검토되지 않은 삶은 살 가치가 없다. 억울함은 내 삶을 검토할 기회를 준다. 억울함이 없다면 나는 쉽게 자만에 빠지고 자신이 옳다고만 생각하게 된다. 억울함을 경험할 때 비로소 나를 돌아본다. 무엇이 부족했는지, 어디서 잘못 판단했는지, 어떤 길로 가야 하는지. 억울함은 삶을 검토하게 하고 그 검토는 더 나은 길을 찾게 한다. 억울함을 넘어서는 힘은 단단한 자기 성찰에서 나온다. 억울한 순간에도 나를 돌아볼 수 있다면 그 순간은 단순한 불행이 아니라 새로운 눈을 뜨는 기회가 된다. 억울함이 주는 고통은 깊지만 그 고통을 통해 삶을 검토할 수 있다면 그것은 이미 값진 선물이 된다. 삶은 언제나 뜻대로 흘러가지 않는다. 오해, 실패, 불공정은 언제든 찾아온다. 그러나 그것들을 억울함으로만 받아들일지 아니면 배움으로 바꿀지는 나의 선택이다. 억울함을 넘어서려는 노력은 결국 내 삶의 깊이를 결정한다. 원망을 멈출 때 마음은 단단해지고 억울함을 뛰어넘을 때 새로운 길이 열린다. 실패는 누구에게나 낯설지 않다. 살아가는 동안 크고 작은 실패를 겪지 않은 사람은 없다. 기대했던 일이 무너지고 공들였던 노력이 헛수고처럼 보이는 순간이 찾아온다. 그때 마음은 쉽게 무너진다. 스스로를 원망하거나 타인을 탓하며 억울함에 사로잡히기도 한다. 그러나 실패는 단순한 패배가 아니다. 실패에는 이유가 있다. 그 이유를 읽을 수 있을 때
실패는 더 이상 걸림돌이 아니라 이정표가 된다. 실패를 두려워하는 것은 당연하다. 하지만 실패를 거부하는 순간 성장은 멈춘다. 실패는 고통스럽지만 동시에 배움의 기회다. 실패 속에는 내가 알지 못했던 나의 모습이 담겨 있다. 내가 집착하던 욕심이 드러나고 내가 놓치고 있던 균형이 드러난다. 실패는 단순한 실수의 결과가 아니라 나를 다듬는 과정이다. 사람의 일에는 준비와 시기가 어긋나면 기회는 지나간다. 실패는 단순히 능력이 부족해서 오는 것만이 아니다. 준비가 덜 되었거나 시기가 맞지 않았기 때문에 일어나기도 한다. 때로는 같은 노력이 어떤 시점에는 결실을 맺지 못하지만 다른 시점에는 큰 성과로 돌아오기도 한다. 실패는 나의 무가치함을 증명하는 것이 아니라 아직 맞지 않는 순간을 알려주는 신호다. 실패를 경험한 사람은 마음이 무너진다. 그러나 마음이 무너진 그 자리에 새로운 길이 열린다. 실패는 끝이 아니라 새로운 시작을 준비하는 과정이다. 실패가 없었다면 결코 배우지 못했을 것들을 실패는 가르쳐준다. 사람은 누구나 성공만을 원한다. 하지만 성공만으로는 성장할 수 없다. 성공은 기쁨을 주지만 실패는 성찰을 준다. 실패 속에서 배우는 것은 성공보다 깊다. 실패는 나를 돌아보게 하고 내가 서 있는 자리를 정확히 보게 만든다. 길을 잃어본 자만이 바른 길을 찾는다. 실패는 길을 잃은 경험이다. 그러나 길을 잃지 않았다면 진정한 길의 소중함을 알지 못한다. 실패는 방황처럼 보이지만 결국 새로운 길을 안내한다. 실패가 없다면 우리는 늘 같은 자리에 머무른다. 길을 잃어본 자만이 비로소 올바른 길을 찾는다. 실패는 단순한 잘못이 아니라 더 나은 길로 이끄는 과정이다. 실패는 마음의 태도를 시험한다. 실패 앞에서 좌절하는 사람은 그 자리에 멈추지만 실패를 계단으로 삼는 사람은 더 높이 오른다. 실패를 받아들이는 태도에 따라 삶의 흐름이 달라진다. 실패를 부끄러워하는 이에게 실패는 낙인이지만 실패를 배우는 이에게 실패는 스승이다. 실패는 늘 불공평하게 다가오는 듯 보인다. 어떤 이는 조금의 노력에도 쉽게 성취를 얻고 어떤 이는 온 힘을 다해도 넘어지기 일쑤다. 그러나 실패의 의미는 결과만으로 판단할 수 없다. 그 안에는 개인에게 꼭 필요한 배움이 숨어 있다. 실패를 억울함으로만 본다면 그 배움은 사라진다. 하지만 이유를 찾는 사람은 실패 속에서 길을 얻는다. 작은 실천을 지키지 못하면 큰 일도 이루기 어렵다. 실패는 작은 균열에서 시작된다. 사소한 습관의 무너짐, 작은 태도의 흐트러짐, 보이지 않는 부주의가 큰 실패로 이어진다. 그러나 그 작은 것들을 돌아볼 수 있다면 실패는 큰 교훈이 된다. 작은 것을 지키는 태도가 쌓여 큰 성취를 만든다. 실패는 작은 것을 돌아보라는 신호이기도 하다. 실패를 반복하는 이유는 배우지 않기 때문이다. 실패를 통해 자신을 돌아보지 않는 사람은 같은 자리에 머문다. 그러나 실패에서 의미를 찾는 사람은 같은 실수를 반복하지 않는다. 실패가 단순한 아픔으로 끝나지 않고 성장의 계단이 된다. 실패를 두려워하는 사람은 도전조차 하지 않는다. 그러나 도전 없는 삶에는 배움도 없다. 실패를 겪어본 사람만이 진짜 용기를 안다. 실패는 용기를 꺾지 않고 오히려 더 단단하게 한다. 실패 속에서 용기를 잃지 않은 사람은 결국 더 멀리 간다. 인생은 괴로움과 결핍으로 가득하다. 그것을 직시할 때 비로소 지혜가 시작된다. 실패는 괴로움이다.
그러나 그 괴로움을 외면하면 삶은 더 힘들어진다. 실패를 직시하는 순간 지혜가 싹 튼다. 실패를 무시하면 같은 괴로움이 반복된다. 실패는 괴롭지만 그것을 받아들이는 순간 삶은 달라진다. 실패는 단순한 상처가 아니라 지혜의 문을 여는 열쇠다. 삶에서 실패를 피할 수는 없다. 중요한 것은 실패를 어떻게 바라보느냐다. 실패 속에 숨겨진 이유를 읽을 수 있다면 실패는 더 이상 두려움의 대상이 아니다. 실패는 나를 깨우는 신호이고 새로운 길을 여는 열쇠다. 실패를 통해 배움을 얻는 순간 실패는 더 이상 실패가 아니다. 사람의 삶은 만남과 이별로 짜여 있다. 태어나면서부터 부모를 만나고 성장하면서 친구를 사귀며 살아가면서 수많은 사람들과 인연을 맺는다. 그러나 그 모든 만남이 영원히 이어지지는 않는다. 어떤 인연은 오래 곁에 머물지만 어떤 인연은 한순간 스쳐 지나간다. 마음은 머물기를 바라지만 삶은 끊임없이 흘러가며 이별을 만든다. 만남과 이별은 선택이 아니라 삶의 본질이다. 처음 만남은 언제나 설렘을 준다. 예기치 못한 상황에서 마주한 사람, 우연처럼 보이지만 필연이었던 인연, 그 순간은 삶의 길을 바꾸어 놓는다. 만남이 주는 기쁨은 크다. 그러나 언젠가 다가올 이별은 피할 수 없다. 이별이 두려워 만남을 거부한다면 삶은 더 빈약해진다. 만남이 있기에 기쁨이 있고 이별이 있기에 그 만남은 더 소중하다. 삶은 모여드는 흐름이자 흩어지는 바람이다. 만남은 모여드는 흐름이다. 하지만 언젠가는 바람처럼 흩어진다. 그것이 무상함처럼 보일 수 있지만 그 흐름이 있었기에 삶은 다채로워진다. 영원히 머무를 수 없다면 그 순간을 깊이 누리는 것이 지혜다. 만남과 이별을 억지로 붙잡으려 하지 않고 흐름에 맡길 때 마음은 고요해진다. 이별은 아픔을 남긴다. 가까운 사람일수록 그 이별은 마음에 깊은 흔적을 남긴다. 그러나 이별은 삶을 단단하게 만든다. 이별을 통해 우리는 비로소 만남의 가치를 안다. 그리고 이별 속에서 자신이 진정으로 붙잡아야 할 것이 무엇인지 깨닫는다. 이별은 단순한 상실이 아니라 삶이 전해주는 가르침이다. 좋은 사람을 가까이 하면 향기에 물들고 나쁜 사람을 가까이 하면 악취에 물든다. 만남은 단순한 우연이 아니라 삶의 방향을 바꾼다. 누구를 가까이 하느냐에 따라 삶은 달라진다. 좋은 사람과의 만남은 나를 더 맑게 하고 나쁜 사람과의 만남은 나를 더 어둡게 만든다. 만남과 이별을 통해 우리는 결국 나의 모습을 만들어간다. 그러므로 만남은 선택의 순간이고 이별은 정리의 순간이다. 때로는 가까웠던 인연과 멀어질 때가 온다. 마음은 붙잡고 싶어도 흐름은 이미 다른 길을 향하고 있다. 그럴 때 억지로 붙잡으려 하면 오히려 관계는 상처로 끝난다. 자연스럽게 떠나보내는 것이 더 깊은 지혜다. 인연은 붙잡는 데서 오래 가는 것이 아니라 놓을 줄 아는 데서 길어진다. 만남은 나를 변화시킨다. 전혀 알지 못했던 세계를 알게 하고 새로운 가능성을 보여준다. 만남이 없었다면 알 수 없었던 길을 만남은 열어준다. 그리고 그 길에서 얻은 경험은 나를 단단하게 만든다. 행복한 가정은 모두 닮아 있지만 불행한 가정은 제각기 불행하다. 이 말은 사람과의 관계에도 그대로 적용된다. 좋은 만남은 비슷한 울림을 준다. 평온하고 따뜻하며 성장으로 이어진다. 하지만 어그러진 만남은 각기 다른 상처를 남긴다.
어떤 만남은 배신으로, 어떤 만남은 오해로, 또 어떤 만남은 무관심으로 끝난다. 그러나 그 어떤 만남도 이유 없이 다가오지 않는다. 좋든 나쁘든 그 만남은 삶을 깊게 만들기 위한 과정이다. 이별은 때로 불공평하게 느껴진다. 더 머물러 주었으면 하는 인연이 가장 먼저 떠나고 차라리 떠났으면 하는 인연이 오래 곁에 남기도 한다. 그러나 거기에도 이유가 있다. 떠나는 인연은 나에게 남겨진 빈자리를 보게 하고 남는 인연은 내가 품어야 할 무게를 보여준다. 만남과 이별은 그렇게 균형을 맞추며 삶을 이끈다. 마음을 고요히 하면 영혼은 그 깊이를 드러낸다. 이별은 흔들림을 남기지만 마음을 고요히 하면 그 속에서 깊은 울림을 발견할 수 있다. 이별의 아픔을 억지로 지우려 하지 않고 그 아픔을 마음에 담아두면 삶은 더 넓어진다. 이별은 나를 고요하게 만들고 그 고요 속에서 나는 더 깊어진다. 만남과 이별은 결국 내 삶을 이루는 두 축이다. 만나면서 배우고 떠나보내면서 성장한다. 붙잡을 수 없는 흐름 속에서 우리는 결국 자신을 찾는다. 만남의 기쁨이 삶을 풍요롭게 한다면 이별의 아픔은 삶을 단단하게 만든다. 그 두 가지가 어우러져 삶은 더 넓고 깊어진다. 고통은 누구도 피할 수 없는 동반자다. 기쁨이 찾아올 때는 잠시 안식할 수 있지만 인생의 긴 흐름 속에서 고통은 늘 모습을 바꿔 나타난다. 질병, 상실, 실패, 외로움, 불안, 고통의 얼굴은 수없이 많다. 누구에게나 찾아오지만 사람마다 받아들이는 방식은 다르다. 어떤 이는 고통 앞에서 무너지고 어떤 이는 고통 속에서 새로운 힘을 발견한다. 차이는 고통을 어떻게 바라보느냐에 달려 있다. 겉으로는 이유 없는 불행처럼 보이는 고통도 사실은 내 삶을 더 깊게 만들기 위한 과정일 수 있다. 보이지 않는 손이 고통을 이끌어 내 삶을 단련하고 있는 것이다. 이해할 수 없는 순간에도 그 안에는 숨겨진 뜻이 있다. 고통은 강한 자를 더 강하게 만든다. 고통은 무너뜨리는 힘이기도 하지만 동시에 세워주는 힘이다. 고통을 견뎌낸 사람은 더 단단해진다. 아픔을 직면한 사람만이 그 아픔을 넘어서는 길을 알게 된다. 고통은 우리의 약함을 드러내지만 그 약함을 마주했을 때 우리는 비로소 강해진다. 고통을 피하려 할수록 더 깊이 빠져든다. 고통을 부정하면 고통은 더 크게 다가온다. 그러나 고통을 인정하면 마음은 차분해지고 새로운 길을 모색할 힘이 생긴다. 고통은 외면의 대상이 아니라 이해의 대상이다. 슬픔은 지나가고 지혜는 남는다. 고통은 반드시 흔적을 남긴다. 하지만 그 흔적이 단순한 상처로만 남는 것은 아니다. 슬픔이 지나간 자리에는 지혜가 자란다. 고통의 순간에는 보이지 않던 의미가 시간이 흐르면 드러난다. 그때 비로소 깨닫는다. 아픔이 없었다면 얻을 수 없었던 지혜가 있다는 것을. 고통은 마음의 성장을 이끄는 가장 확실한 길이다. 즐거움은 순간의 만족을 주지만 고통은 삶을 깊이 바라보게 한다. 고통을 겪지 않은 사람은 자신을 알지 못한다. 고통을 겪어야 마음의 뿌리가 깊어진다. 고통은 사람을 가려낸다. 고통 앞에서 진짜 의지가 드러나고 진짜 관계가 드러난다. 평안할 때는 누구나 곁에 있지만 고통이 닥치면 진실이 밝혀진다. 고통은 사람을 시험하지만 그 시험 속에서 무엇이 진짜인지 드러난다. 일어나는 일을 사랑하라. 그것이 자유의 길이다. 고통이 찾아올 때 저항하면 마음은 더 무너진다.
그러나 고통마저 받아들일 수 있다면 마음은 자유롭다. 일어나는 일을 있는 그대로 받아들이는 태도는 체념이 아니라 해방이다. 고통을 거부하지 않고 끌어안는 순간 마음은 더 이상 휘둘리지 않는다. 그 자유가 새로운 힘을 만든다. 고통은 삶의 방향을 바꾸는 전환점이 되기도 한다. 한 번의 큰 고통은 잘못된 길에서 돌아서게 하고 놓치고 있던 가치를 다시 붙잡게 한다. 고통이 아니었다면 끝내 깨닫지 못했을 것들을 고통은 단숨에 드러낸다. 고통은 나를 비운다. 자존심을 비우고 욕망을 비우고 집착을 비운다. 고통 속에서 비워진 자리에 새롭게 채워지는 것은 단단한 의지와 깊은 지혜다. 고통은 삶의 빈틈을 드러내지만 그 빈틈을 채우는 힘도 함께 준다. 화를 다스리지 못하면 몸과 마음을 해친다. 고통 속에서 분노는 쉽게 피어난다. 그러나 분노는 고통을 줄여주지 않는다. 오히려 고통을 키운다. 고통을 다스리는 방법은 분노가 아니라 평정이다. 마음을 다스릴 때 고통은 더 이상 나를 무너뜨리는 적이 되지 않는다. 오히려 나를 다듬는 벗이 된다. 삶에서 고통은 불가피하다. 그러나 고통이 무너뜨릴지 세워줄지는 나의 태도에 달려있다. 고통을 다스리는 순간 그 고통은 새로운 힘으로 바뀐다. 보이지 않는 손은 그렇게 고통을 통해 우리를 더 깊은 곳으로 이끌고 있다. 받아들임은 단순히 체념이 아니다. 체념은 무력한 포기이지만 받아들임은 능동적인 수용이다. 삶은 늘 예상치 못한 방식으로 흘러간다. 계획과 의지가 아무리 완벽해 보여도 현실은 다른 길을 내민다. 이때 받아들임은 흐름을 막으려는 고집을 내려놓게 한다. 받아들임은 무너짐이 아니라 새로운 시작을 품는 힘이다. 거부할수록 고통은 깊어진다. 억지로 막으려 할수록 더 큰 힘으로 다가온다. 그러나 받아들일 때 마음은 비로소 자유로워진다. 그것은 패배가 아니라 지혜다. 받아들임은 상황에 끌려가는 것이 아니라 상황 속에서 새로운 길을 발견하는 능력이다. 자연의 법칙에 순응하는 것이야말로 가장 큰 자유다. 삶은 자연의 흐름과 다르지 않다. 계절이 바뀌고 낮과 밤이 교차하듯 삶의 기쁨과 슬픔도 이어진다. 자연의 변화를 거부하지 않듯 삶의 변화를 거부하지 않는 것이 자유다. 억지로 고통을 피하려 하기보다 그 고통조차 자연의 일부로 받아들일 때 마음은 구속에서 벗어난다. 받아들임은 나를 단단하게 한다. 억지로 저항하는 힘은 잠시 버티게 하지만 오래가지는 못한다. 받아들임은 그 이상의 힘이다. 어떤 상황에도 흔들리지 않고 중심을 잡게 한다. 중심을 잡은 마음은 쉽게 무너지지 않는다. 사람은 누구나 뜻대로 되지 않는 일 앞에서 화를 낸다. 그러나 그 화가 상황을 바꾸지는 못한다. 화는 오히려 마음을 갉아먹고 관계를 해친다. 받아들임은 화 대신 평정을 선택하게 한다. 평정은 나를 살리고 관계를 살린다. 큰 고난을 이겨낸 자만이 큰 사람이다. 고난을 피하려는 사람은 작아지고 고난을 받아들이는 사람은 커진다. 받아들임은 고난을 무너뜨리지 않는다. 오히려 고난을 껴안아 나의 일부로 만든다. 그 과정에서 사람은 깊어진다. 받아들임은 고난을 없애는 힘이 아니라 고난을 견딜 수 있는 힘이다. 받아들임은 관계에서도 중요하다. 사람은 누구나 서로 다르다. 성격, 습관, 가치관이 다르다. 그 다름을 억지로 바꾸려 하면 갈등이 생긴다. 그러나 받아들일 때 갈등은 줄어든다.
다름은 싸움의 씨앗이 아니라 성장의 기회가 된다. 받아들임은 관계를 부드럽게 하고 나를 유연하게 만든다. 받아들임은 또한 나 자신을 향한다. 스스로의 한계와 약점을 받아들이지 못하면 늘 불안하다. 비교와 열등감은 받아들임이 없을 때 생긴다. 그러나 나의 부족함을 인정하면 불안은 줄어든다. 부족함은 숨길 것이 아니라 성장의 발판이다. 받아들일 때 비로소 나 자신과 화해할 수 있다. 운명을 거부하는 자는 사슬에 묶이고 운명을 받아들이는 자는 자유를 얻는다. 받아들임은 운명을 향한 가장 큰 지혜다. 받아들이는 순간 억울함은 줄어들고 원망은 사라진다. 마음은 자유로워진다. 받아들임은 나를 사슬에서 풀어주고 다시 길을 걸을 수 있게 한다. 받아들임은 지혜로운 선택이다. 세상은 언제나 내 뜻대로 움직이지 않는다. 뜻밖의 일, 이해할 수 없는 일, 원하지 않는 일이 늘 일어난다. 받아들일 수 없다면 그 모든 일은 고통이 된다. 그러나 받아들일 수 있다면 그 모든 일은 배움이 된다. 세상을 이기는 가장 현명한 방법은 세상과 협력하는 것이다. 받아들임은 협력의 태도다. 세상과 싸우지 않고 세상과 협력하는 것이다. 세상은 늘 흐른다. 그 흐름을 거스르지 않고 함께 흐를 때 삶은 평온해진다. 받아들임은 세상을 거부하지 않는 지혜다. 받아들임은 순간을 깊게 살게 한다. 받아들이지 못하면 지금을 흘려보내고 늘 다른 순간을 원한다. 그러나 받아들이면 지금이 온전히 내 것이 된다. 지금 이 순간을 받아들이는 태도가 삶을 충만하게 한다. 삶은 뜻대로 되지 않는다. 그러나 받아들임은 그 뜻밖의 흐름을 내 삶의 일부로 품는다. 그 순간 마음은 더 이상 흔들리지 않는다. 받아들임은 내면의 가장 큰 자유를 열어준다. 삶을 돌아보면 원망으로 채워진 순간들이 많다. 남이 나를 이해해주지 않을 때, 정성을 다했음에도 인정받지 못할 때, 불공평하게 다가오는 현실을 마주할 때, 원망은 저절로 피어난다. 그러나 원망은 결코 문제를 해결하지 못한다. 오히려 마음을 더 무겁게 하고 삶을 더 좁게 만든다. 원망을 붙들면 시선은 과거에 갇히고 감사는 사라진다. 원망을 내려놓을 때 비로소 보이는 것이 있다. 여전히 내 곁에 남아있는 것들, 잃지 않은 것들, 주어졌지만 당연하게 여겨 잊고 있던 것들이다. 원망을 내려놓는 순간 그 빈자리에 감사가 들어온다. 감사는 억지로 만들어내는 감정이 아니다. 원망을 놓아야만 비로소 스스로 피어난다. 감사는 고결한 영혼의 기억이다. 감사는 삶을 되돌아보는 시선에서 비롯된다. 지금 있는 것, 이미 주어진 것, 지나간 시간 속에서 얻은 것을 돌아볼 때 감사는 생겨난다. 원망이 가득할 때는 이런 것들이 보이지 않는다. 하지만 원망을 내려놓는 순간, 마음은 기억 속에서 빛나는 순간들을 발견한다. 그것을 떠올릴 때 삶은 고결해지고 영혼은 단단해진다. 감사는 단순히 기쁠 때만 생기는 것이 아니다. 고통 속에서도 감사는 피어난다. 시련은 나를 아프게 하지만 동시에 새로운 눈을 열어준다. 고통의 의미를 찾을 수 있다면 그 안에서도 감사할 이유는 충분하다. 감사는 상황이 아니라 태도의 문제다. 은혜를 잊지 않는 것이 인간의 도리다. 사람은 쉽게 받은 것을 잊는다. 도움을 받았을 때는 잠시 고마워하지만 시간이 지나면 당연한 것으로 여긴다. 그러다 작은 손해나 불운이 생기면 곧바로 원망한다.
그러나 진정한 도리는 은혜를 잊지 않는 것이다. 받은 은혜를 오래 기억하는 사람은 작은 불운에도 쉽게 흔들리지 않는다. 원망 대신 감사가 자리하는 사람은 관계를 더 깊고 넓게 만든다. 감사는 관계를 회복시킨다. 원망은 사람 사이를 멀어지게 하고 감사는 사람 사이를 이어준다. 원망은 서로에게 상처를 남기지만 감사는 서로에게 빛을 남긴다. 작은 말 한마디의 감사, 작은 행동의 고마움은 관계를 지켜주는 힘이다. 감사는 또한 삶의 관점을 바꾼다. 원망이 앞설 때는 부족한 것만 보인다. 그러나 감사가 자리할 때는 이미 가진 것이 눈에 들어온다. 부족함은 줄어들고 충만함은 커진다. 남이 가진 것을 부러워하지 말라. 그대에게 주어진 것에 만족하라. 감사의 마음은 비교를 멈추게 한다. 비교는 원망을 키우고 만족을 없앤다. 그러나 내게 주어진 것에 눈을 돌리면 감사는 자연스럽게 싹튼다. 감사는 더 큰 것을 얻었을 때 오는 것이 아니라 이미 주어진 것을 볼 줄 알 때 생겨난다. 원망은 끊임없이 남을 바라보게 하지만 감사는 자신을 돌아보게 한다. 원망은 결핍을 떠올리게 하지만 감사는 충만을 느끼게 한다. 원망은 불안을 키우고 감사는 평온을 키운다. 행복은 외부의 조건에서 오지 않는다. 행복은 내 마음에서 자라난다. 감사는 마음이 만들어낸다. 외부의 조건이 아무리 좋더라도 원망이 가득하다면 행복은 오지 않는다. 그러나 조건이 부족해도 감사가 가득하다면 삶은 충분히 행복하다. 감사는 외부의 결과가 아니라 내면의 결단이다. 원망을 놓으면 시선은 달라진다. 억울한 일 속에서도 얻은 배움이 보이고 상실 속에서도 남은 것이 보인다. 불공평 속에서도 여전히 내 곁에 있는 소중한 것들이 보인다. 원망을 놓는 순간 삶은 더 이상 결핍이 아니라 충만이 된다. 그 충만은 감사로 이어진다. 시청해 주셔서 감사합니다.